네. 너 있어. 너 있어. 다시 한 번 더. 다시. 하나, 둘, 셋. 한번만 더 이렇게 있으니까 됐어요. 바닥이 안에 들어있어요. 안에 때는 나무 갖다 떼야 연나무가 지금
쓰리지 정하는 게. 나중에 이제 칸볼 때 저기요. 그때 이제 생각할 때 하는 부분이 지금은 우선 안 하면 생각하고 싶어요. 그냥 점산이 늘 시간이 뜯어줘야 그 되거든요. 밑에서 다 들어간 건 다른 분까지 한 40점 들어가고요. 40점. 제 거는 한 20점 들어갔어요. 20점 다 잘 나와야 되는데 30일 날 나올 거지. 화요일 날. 화요일 날 몇 시? 한 10시에서 11시 그럼 사이에요. 오늘 몇 시까지 떼는 거야? 한 2시, 3시까지. 밤 새벽 2시에서 3시까지 떼고 예. 30일 날 오전 10시쯤에 예. 작업하고. 작품 잘 나오게 좀 대작 들어갔어요? 예, 대작 한 5개. 자완 안 들어갔어요? 예. 자완 안 들어갔어요? 이번에 이제 항아리하고 이제 그런 여기서 뭐 하는 거야? 아니 지금 끝도 없네. 김부장이 가있다.